จ๊าออกแลงเข้า เป๋นประจ๋ำกู้ค่ำเจ๊าวันหยุด ของชายใก้ชรากับนายโคโนะคุง ตี้มีเพียงความบังเอิญและความกึ๊ดเติงหา สองสิ่งตี้ปาออกเดินทางในแม่อายวนๆ ความกึ๊ดเติงหา เป๋นแฮงขับเคลื่อน อาจมาเจือมาจ๊า ต๋ามแต่เสียงเรียกหาหนักเบาของแต่ละตี้ และเสียงของหัวใจ๋ ความงดงาม ผ่อผ่านช่องมองภาพ เป๋นแหมนึ่งเสน่ห์ ตี้มาพร้อมกับก๋านออกเดินทางของผม ชัตเตอร์ถูกกดลงเพื่อบันทึกภาพ ต๋ามความฮู้สึกนึกกึ๊ด จินตนาก๋าร และข้อความตี้ต้องก๋านถ่ายทอด ภาพตี้ผ่อเพียงผิวเผิน อาจดูเพลินเพียงเพราะสวยงาม แต่ในความงดงามนั้น ยังมักมีเรื่องเล่าตี้ถูกเขียนบันทึกจากผู้ถ่ายภาพ สายน้ำบ่ไหลกลับ สายน้ำกกยังไหลอยู่ ข้อความตี้ฝากไว้ หื้อคบคิดกั๋นในเจ๊านี้ เจ๊าวันเบิกบานใจ๋ หลังผ่านเรื่องราวหมอกควันไฟ จากก๋านมาของสายฝนในหน้าแล้ง ภาพความสดใสของท้องฟ้า และความสดชื่นของหมู่มวลสิ่งมีชีวิตน้อยใหญ่ พร้อมกับก๋านปิ๊กมายืนตี้เดิม ตี้แม้จะผ่านไปเมิน ก็ยังเป๋นความเพลิดเพลินใจ๋ กู้เตื้อตี้ได้ปิ๊กมาหา วัดต้าตอนชั้น 3 ตี้ประดิษฐานพระพุทธนิรันดรชัย หรือพระองค์ขาว ความเบิกบานใจ๋ง่ายๆ เจ๊านี้ ตี้อยู่ใก้ๆ บ้าน ก๋านเข้ามาของโควิด มีผลกระทบต่อทุกคน ทุกสาขาอาชีพ พฤติกรรมหลายอย่างถูกควบคุมเปลี่ยนแปลง ในด้านก๋านบาลานซ์ความสุขทุกข์ หื้อสามารถอยู่ร่วม และเดินต่อไปตวยกั๋นได้ ก๋านหาความสุขเรียบง่าย ก็ดูจะเข้าทางผม ตี้ยังมีโอกาสได้นั่งอู้จ๋า ปรับทุกข์ อยู่กับคนคุ้นเคยในเจ๊านี้ แก่งยุ่ง หรือบ้านแก่งทรายมูล หมู่บ้านไทเขินก๋างหุบเขา ฮิมน้ำแม่กก จากบ้านเพียงสามสี่หลัง ขยายจ๋นเป๋นชุมชนหนาแน่นอย่างตี้หันในต๋อนนี้ ตั้งแต่ในยุคเก็บผักใส่ซ้า เก็บข้าใส่เมือง ปิ๊กคืนสู่ยุครุ่งเรืองแหมเตื้อของเมืองล้านนา ไทเขินนับเป๋นกลุ่มชาติพันธุ์นึ่ง ตี้มีบทบาทก๋านแป๋งบ้านสร้างเมือง และอยู่ตวยกั๋นมาจ๋นเถิงบ่าเดี่ยว แก่งยุ่งเปลี่ยนไปพ่องต๋ามกาลเวลา เฮือนไม้ยกปื๊นสูง หลังคาสองจั่ว ลักษณะเด่นของเฮือน ยังปอมีหื้อหันอยู่ ก๋านแต่งตั๋วอย่างสมัยบ่าเก่า จะมีหื้อหันเฉพาะในช่วงงานเทศกาล และงานพิธีมงคลต่างๆ ในขณะตี้วัฒนธรรมด้านก๋านกิ๋น ก๋านอู้จ๋า ยังคงอยู่อย่างแน่นเหนียว วิถีชีวิตกับสายน้ำ มีก๋านปรับเปลี่ยนเป๋นตี้พักผ่อน เปิดเป๋นร้านรวง แป๋งเป๋นซุ้มนั่งเล่นในช่วงหน้าฮ้อน เกยมีคนเล่าหื้อผมฟังว่า หาดบ่าหินตี้เฮาหันอยู่กู้วันนี้ แต่ก่อนจะเป๋นหาดตี้เต๋มไปด้วยเม็ดทรายขาวละเอียด เนื้อเนียนนุ่ม มีความสวยงามอย่างมาก จึงได้นำมาตั้งเป๋นจื้อแก่งทรายมูลมาจ๋นเถิงปัจจุบัน วัดแก่งทรายมูล สร้างขึ้นเมื่อปี๋ 2504 เป๋นวัดตี้ตั้งอยู่เหนือหมู่บ้าน บนโลเคชั่นตี้งดงาม สร้างด้วยศิลปะท้องถิ่นเรียบง่าย วัตถุน้อย ต๋ามความเจื้อตี้ว่า นึ่ง ก๋านฮักษาพุทธศาสนาหื้อคงอยู่ คือก๋านผูกสร้างความศรัทธา หื้อเป๋นต้นไม้ใหญ่ตี้แข็งแรง ก่อนสร้างและส่งต่อเมล็ดพันธุ์ตี้ดี หื้อเจริญงอกงาม สมบูรณ์ และแข็งแรงสืบไป ตุ เต ปะหิ ทุตตะกาเล ผ้าถุงสิ้นเอ้ย เจ้าภาพ อุวาทได้ก้มหน้า ลูกข้าไป กู้เตื้อตี้ได้ปิ๊กมาเยือน มายืนตี้เก่า อ้อมกอดความกึ๊ดเติงหา มักมายืนอยู่ต้อนฮับ อ้อมกอดแผ่วเบา อ่อนโยนหรือหนักแน่น มักขึ้นอยู่กับช่วงเวลา ความเมินตี้จากกั๋น ก๋านมาใจ๋หาวนๆ ซ้ำๆ ดูจะน่าเบื่อสำหรับหลายๆ คน แต่บทสนทนาใหม่ ต๋ามช่วงเวลาเปลี่ยนผ่าน ได้เกิดขึ้นใหม่กู้วัน กู้เตื้อตี้ได้ปิ๊กมาหา ทำหื้อผมบ่ได้ฮู้สึกเถิงความน่าเบื่อนั้นเลย เป๋นความเรียบง่ายตี้หลายคนตวยเซาะหา แต่กลับวิ่งผ่านไป ในขณะตี้หลายคนได้อยู่ใก้ แต่ก็บ่เกยได้ปล่อยหื้อหัวใจ๋ได้หยุดโล่นเล่น บนดินแดนสนธยาตี้กว้างใหญ่ของอำเภอน้อยๆ อย่างแม่อาย